เอ้า เว้านำผู้ชายนำซุคนเด้ เมียที่ดีที่เข้ากับวงการคนขับรถ บ่ได้เข้าบ้าน มันต้องมีคุณสมบัติจั่งใด ในความคิดของผู้ชาย อันนี้บ่ถืกบ่ผิดเด้ พี่น้อง บ่ถืกบ่ผิด เอาจั่งใด โตว่าจั่งใด อามคิดว่าเด้ เข้าใจในอาชีพที่เฮาเป็น หมายถึงว่าเฮานะขับรถ รถบัน กฎหมายมันก็บอกอยู่แล้วว่า ขับรถห้ามคุยโทรศัพท์ แม่นบ่ครับ ข้อแรกเลย เฮาอาจอีบ่สะดวกรับสายโทรศัพท์ เจอหมู่รถตู้มานี่นะ เป็นหยังครับ บ่ว่าวงการรถบัส วงการรถตู้ 80% คนขับรถโสดหมด แม่นบ่ คันบ่โสดก็กำลังอีโสดไวๆ อย่างนี้น่ะ ไปหาดใหญ่ไปเจอหมู่รถตู้ขับไปกินน้ำคุยกันนะ พี่เป็นยังไงนั่น แลกเปลี่ยนความรู้กันเนาะครับ เขาก็ว่า ผมเพิ่งโสด มีปัญหาเรื่องความไม่เข้าใจ ว่าติ โอ้ ผมก็เลยว่า ผมอยากตั้งองค์กรอิสระ แบบเป็นอีหยัง คืออาชีพคนขับรถคือต้องมีปัญหาเรื่องความรัก ทั้งๆ ที่คนขับนี่ก็ต้องการความรักที่บริสุทธิ์ แต่เป็นหยังมันมักมีปัญหา ผู้หญิงฝ่ายเดียวมันก็บ่ได้เด้ เออ ก็มันต้องผู้ชายคนขับรถที่เกินดี มัน ต้องดี แม่นบ่ แม่น เห็นผู้หน้ามักไปแต่หน้ามันก็บ่แม่นเด้ บางครั้งบางคนน่ะ เออ คำว่าไปหน้านี่คือจั่งใด เอา เห็นแบบเห็นถูกใจจั่งซี้นะ อ๋อ แบบว่าไปออกทัวร์แล้วเจอคนถูกใจ มันก็อันอีเบิ่งๆ ซื่อๆ วะ เอา คันเบิ่งซื่อๆ มันก็บ่มีปัญหาเด้ คันเบิ่งแล้วคิดไปนำ เบิ่งแล้วคิดไปนำ เออ แบบว่าเบิ่งแล้วคิดไปนำแล้ว ผู้ชายทั้งหลายขับรถก็ต้องเบิ่งเจ้าของเฮา อย่าอาศัยจุดนี้ในการเฮ็ดสิ่งที่บ่ดี แม่นบ่ หลายใจ อย่าไปหลายใจ สรุปง่ายๆ อย่าหลายใจ แม่นบ่ ต้องรักเดียวใจเดียว แม่น เออ เอา สุดท้ายเฮ็ดโตคืออามนี่ล่ะ รักเดียวใจเดียว เอาความดีเข้าเจ้าของอีกแล้ว เออ ของเก่ายังบ่ทันเคลียร์อยู่ ของเก่าบ่ทันเคลียร์อยู่